장작을 쪼개난 이 남편한테 집에다 쪼개내놨더만은 그거를 이제 스레트 걷었기라. 그거를 이제 빗기 줘야 돼. 딴 데 찔라고. 누가 또 샀는지. 그 열심히 해라. 구름만 끄고 가자. 구름만 끄고 오라. 저 집은 저 장작인들 저리 가자. 무 묻어난 거, 양파, 우럭. 끌고 가기 좋고 돌리라. 아, 이걸 다 옮겨야 돼. 응. 장작 한번 찍어주세요. 다 옮기세요. 다 들어가게. 네. 이걸 다 옮겨야 됩니다. 힘듭니다. 일하는데 즐겁다. 그러니까 아버지가 다 폈는 건 몰라. 어디로 가요? 그리 가자. 쭉 가자. 됐다. 여기 그 가에 갖다 붙여 저기다. 여기 저거다. 여기. 응. 아들이 오늘 수고했습니다. 여기다. 요리. 우리 상자. 오늘 수고했다.